มาแล้ว เต้ยลาพี่น้อง เต้ยลา พาไปหากินบ้านใหม่เร็ว เสียงโทรโข่งไหม เปิดเองเลย วันนี้ไม่หนาวนะคะ บ่ทันหนาวจักมื้อหรอก พากันใส่เสื้อแขนยาว หนาว เนี่ยจะเป็นหวัดอยู่เดี๋ยวเนี้ย อ้ายสิบ่หนาวจั่งใด เดี๋ยวนี้เป็นฝีไง บ่แม่นฝีนี่ใหญ่ เป็นคล้ายๆ ครับ มันเป็นสิวเกิดอยู่ขนแหม ขนคุดเหรอ สองสาม ขนคุด มันเป็นขนคุด ขนมันสิวนอยู่แต่ผิวหนังบ่ออกมา เออ มันต้องบ่งก่อน ผมเอาอันนั้นแล้ว ถ้าเอาแอลกอฮอล์ ลบขนออกแล้วแอลกอฮอล์จุ่มเลย วาย เอ้ย อ้ายคือเก่งแต่ สิเป็นตาแสบค่ะ เออ บัดนี้คันเฮาอันปล่อยผ่านไปเนาะ บัดนี้ จนว่าบักยาวเลยเด้ คันแข้ว เออ คันแข้ว ยุบแล้วมันก็ขนอยู่ในหั่นแหละ เพราะฉะนั้นเราต้องเอาออกเลย เอาเข็มย้อออกหมดเลย ยามมื้อเช้าคุยกันเรื่องขนค่ะ เต้ยลา ป๊าด พี่น้องยังนั่งฟังลำ เอาแจ็คกี้ มึงคือล้างหน้าเร็วแท้ พี่น้อง มื้อแลงเดินทางไปชัยบาดาล นี่นฤบดินมักกันครับไอ้ปราบหนีอีหลี บ่แปลกดอกว่าเราแต่กี้เรากับอยู่ระเบียบเรากับคบแม่ญิงเด้ไอ้พี่ เรามีผู้สาว เออ แน่ บอกกันออกซื่อ จีบให้ตาโดนแล้ว จีบด้วยกันเปย์ ก็เศร้ากับโซกันนี่ล่ะพี่น้อง เอากันตะกี้นะ ค่ะ เตยได้ เอาเมียเลย ลูกเขาก็สิได้มาเป็นหมอลำ พี่น้องนี่วางแผนวางกลับแล้ว วงใหญ่เกินร้อยมันสิอยู่ไปได้โดนนี่ คุยเรื่องอะไรกัน เอาสิเรา ล่าสุดหัวหน้าอยู่ให้พระเอกเอาเมียแล้วพี่น้อง หมายถึงว่าให้เฝ้าเอา เพราะว่ามันสิเฒ่าก่อน อีหยังหลายพง ไม่หยังไง ผู้ใดมาลืมกระเป๋าไว้ มีฮอดหมากพูดติ โอ๊ย ออกซื่อได้ดิ มีฮอดหมากกับพูดติ เออ โทรศัพท์โนเกียพอ เป็นเจ้าของของของแม่ของน้ำ ว่าเป็นผมมาหอมแก้ม ใช่พี่น้อง เตยล่าค่ะ กับนิทานเรื่องแรงบุญ เต็มสนามคือเก่า ยกบริบูรณ์พี่น้องครับ ลำตอนเด้อ แต่ว่าพยายามรวบรัดตัดตอนเพื่อให้จบเรื่องจบนิทานพี่น้องได้เนื้อหาสาระได้คตินะครับ เพื่อไปปรับใช้ในชีวิตประจำวัน ขออนุญาตประกาศเด้อนะครับ แม่ฮักบอย สิริชัยมาลืมกะต่าหมากไว้หลังฮ้าน เป็นไปผม หมากกับผู้อีหลีเด้อค่ะพี่น้อง มีฮอดปีเลข มีฮอดยาเบาหวาน ยาความดัน โอ้ย เอาอีหลีมีโทรศัพท์พร้อมนะฮะ เออ ผู้ใดเนาะ มีโทรศัพท์พร้อมเด้อนะครับ เคสสีแดงนะครับ ผู้ใดไปลืมไว้นะครับ ให้มาติดต่อรับด้านหลังเวทีนะฮะ เออ มีฮอดลอตเตอรี่ โอ้ มีฮอดคาราบาวแดงอยู่ด้วย แม่ไปลบขายเลขก็ แม่นอีหลี 68 67 86 แม่นี่ แม่นอีหลี อ้ายก็ไปซอกกระเป๋า นะครับ ของ โอ้ย แฟนคลับหมอลำนี่ล่ะ เพิ่นมาถิ่มไว้หลังฮ้าน เพิ่นลืม เพิ่นถ่ายรูปแล้วเพิ่นลืม ครับ คันพี่น้องผู้ใดรู้จัก เพราะว่ามีเอกสารสำคัญอยู่ในกระเป๋านะครับ แล้วก็มีกะต่าหมากอีหลีนี่ มีฮอดคำหมาก มีฮอดครกตำหมาก แฟนคลับบอย สิริชัย มีแต่วัยเกษียณก่อน 60 70 ผู้หนึ่งมาจากจังหวัดระยา เป็นยะลา เออ มาฮอดราชบุรีรถหมดน้ำมันเลยมาบ่ฮอด นะครับ การแสดงวันใดผิดพลาดขอกราบประทานอภัยพี่น้องครับ คำบอกคำจากริยามารยาทของลูกหลาน ทำการแสดงบ่สมมาพาควรบนใดขอกราบประทานอภัยพี่น้องทุกๆท่านครับ กราบขอบพระคุณท่านคณะกรรมการผู้จัดงาน คณะทายกทายิกานะครับ ตลอดจนพี่น้องในชุมชนวัดศาลาลำดวนทุกๆท่านต้อนรับ และก็ดูแลเป็นอย่างดีตั้งแต่วินาทีแรกที่เดินทางมาฮอดมาถึง หวังว่าโอกาสหน้าฟ้าใหม่นะ พี่น้องก็สิมาให้กำลังใจกันที่เก่าปีหน้าเด้อ พี่น้องปักหมุดไว้ที่เก่าเวลาเดิม เปลี่ยน พ.ศ. ครับ วันที่ 2 มกราคม 2567 พ้อกันกับหมอลำใจเกินร้อยกับสถานที่หม่องนี้นะครับ ย้ำอีกเทื่อหนึ่ง หากหมอลำใจเกินร้อยได้มาต่อเนื่องกัน 10 ปี สิมาลำฟรีปีหนึ่งครับ ปีหน้าให้มาลำฟรีก็ได้เด้อครับ ฝากความไปฮอดคณะทายก หรือพระเดชพระคุณหลวงพ่อหลวงปู่ของเฮา ปีหน้ามาลำฟรีบ่มีค่าใช้จ่ายก็ได้ แต่ว่าอีก 9 ปีเซ็นสัญญายาวได้เลยครับ มายามใดก็อบอุ่นยามนั้น พี่น้องยิ้มแย้มแจ่มใสต้อนรับเป็นอย่างดี ฮักแพงคือลูกคือหลานเด้อ พี่น้องแม่นหยังครับ ต้องเบิ่งแยงกันไปนะครับ ปีที่ 7 แล้วของหมอลำใจเกินร้อย สิฮอดจักปี สิไปได้ไกลส่ำใด นั่นก็ขึ้นอยู่กับพี่น้องแฟนเพลงแฟนหมอลำ ไปไกลหม่องใดพี่น้องไปเป็นกำลังใจ ฝากติดตามเพจของศิลปินแต่ละคนอยู่บนเวที หรือช่องทางโซเชียลมีเดียนะครับ ช่องทางเฟซบุ๊ก แฟนเพจ หรือช่องยูทูบ เข้าไปกดติดตามไว้ พี่น้องสิได้เห็นความเคลื่อนไหวอยู่หม่องนั้นนะครับ สุดท้ายขออำนาจคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั้งหลายดลบันดาลให้พี่น้อง จงประสบแต่ความสุขความเจริญ อายุมั่นขวัญยืน บ่เจ็บบ่จน ให้ร่ำให้รวยให้สวยให้งาม สุขภาพแข็งแรง มีเงินล้าน เงิน 10 ล้านในกระเป๋าทุกๆท่านครับ สาธุ เริ่มต้นจากผมก็แล้วกันครับ สุดแท้แต่ดวงครับ